শ্রী চৈতন্য ভাগবত সংঘর হাব্বি সদস্য, উদ্যোক্তা বারো শ্রোতা মণ্ডলীরাং মি সাজারাং হমা কাতকরিয়া আজি মোর সংক্ষিপ্ত বিবরণ, বিষয়ান আলোচনা করতৌ, যেহানর নাং আজিকার সমাজর ব্যালেন্স শিট। আমার সমাজে কিহান অবস্থান আছে, ওহান সম্পর্কে মি আলোচনা করতৌ। মোর নাং কামিনী মোহন সিংহ। গৌহাটি বাণিজ্য মহাবিদ্যালয়র প্রফেসরগো আছিলু। বারো হানতে মোর নাঙহান কামিনী মোহন সিংহ, গৌহাটি বাণিজ্য মহাবিদ্যালয়র অধ্যাপক আগো আছিলু। 2005র 31 জানুয়ারি পেয়া, তার পিছেদে মি রিটায়ার হইয়া অন্য কাম, সামাজিক কাম করুরি। মি কাটাখালর, কাছাড়র কাটাখালর জানকীচরণ হাই স্কুলেত্ত মেট্রিক পাস করিয়া 1965 ইংরেজিত শিলচরর কাছাড় কলেজে 1969 ইংরেজিত বিকম পাস করিয়া 71 ইংরেজিত গৌহাটি বিশ্ববিদ্যালয়েত্ত এমকম পাস করিয়া পইলা মি 6 বছর কাল ইন্স্যুরেন্সে আছিলু। তার পিছেদে 1975 ইংরেজির, 76 ইংরেজির জুন মাসে মি গুয়াহাটি কমার্স কলেজে জয়েন করে, যোগ দিয়েছিলু। গুয়াহাটি কমার্স কলেজে থাইতে মি রিসার্চর কা বুলিয়া চেষ্টা করেছিলু, কিন্তু ঘরর অবস্থা ঠিক নাইয়া মি ওহান করে নোয়ারলু। মোর গাংহান নান্দির গাং, শিলচরর কাছাড়র। বারো মোর বাপকর নাং স্বর্গীয় গিরিশবাবু সিংহ, ইমার নাং স্বর্গীয় কুসুমলইমা দেবী। বারো এসাদে মোর পরিচয়, সংক্ষিপ্ত পরিচয়। 1988 ইংরেজিত্ত মি রিসার্চ করে নোয়ারলু হানতে লেরিক ইকরানি অকরেছিলু কমার্সর বিষয়ে, বিশেষ করে accountancy, financial accountancy, cost accountancy, management accountancy, auditing ইত্যাদি বিষয়ে মি ডিগ্রি কলেজর হায়ার সেকেন্ডারি বারো ডিগ্রির পাঠ্যপুস্তক রেফারেন্স লেরিক হিসাবে আরম্ভ করেছিলু। ঔসাদে করিয়া মি প্রায় হুকাং ডাঙর 20হান লেরিক মি ইকরেছিলু আরাক বন্ধু আগর লগে। বর্তমানে মি গৌহাটি বিশ্ববিদ্যালয়র এক্সিকিউটিভ কাউন্সিলর সদস্যগ, গৌহাটি বিশ্ববিদ্যালয়র কোর্টর সদস্যগ, বারো গৌহাটি বিশ্ববিদ্যালয়র ফাইন্যান্স কমিটির সদস্যগ। বারো কলেজ দুগো মি যেগত বাগাদিলু গৌহাটি কমার্স কলেজর বারো রঙিয়া কলেজর গভর্নিং বডির সদস্য, দুগো স্কুলর সেক্রেটারিগ, বারো বিষ্ণুপ্রিয়া মণিপুরী সমাজ সংস্থা গৌহাটির প্রেসিডেন্টগো। এহানি অইলতাই মোর সংক্ষিপ্ত পরিচয়। ঔতার পিছেদে মি মোর বিষয়হানাত যাউরিগা। মোর আজিকার বিষয়হান মি আগেই মাতলু, বিষ্ণুপ্রিয়া মণিপুরী সমাজর আজিকার দিনর অবস্থান, অর্থাৎ ব্যালেন্স শিট। যেতা বাণিজ্যর ছাত্র, তানু নিয়াম হবা করে হারপেইতাই, বারো তানু উপকৃত খানি অইতাই। অন্যথায়ও যেতা যেতা হুনিয়ার মানুয়ে হারপানির কা বুলিয়া মি একদম সহজভাবে মোর বিষয়হান উপস্থাপন করতু। ব্যালেন্স শিট এহানাত দুহান দিক থার, বাঙ্গুরি বারা বারো বাতার বারা। বাঙ্গুরি বারাদে থারতাই ঋণ, ঔতারে আজিকালি নুয়া নাঙহান দেহিতাই sources of fund, অর্থাৎ কুরাংত কিতা আমি পাসি। বাতেদে থারতাই সম্পত্তি, বারো ঔহানরে নুয়া নাঙহান দেহিতাই রিসোর্সেস, অর্থাৎ যেতা যেতা পাসি তাত্ত আমি কিতা কিতা ব্যবহার করিয়া আমি কিতা কিতা সমাজে গঠন করলাং। এসাদে করে বাঙ্গুরি বারাদে যেতা ঋণ, ঔতা তিনহান ভাগে ভাগ করানি অসে। আহান অইলগাতাই পিতৃপুরুষরাংত পাসি ঋণ, যেমন ঘরবাড়ি, বিবাড়ি, বারো শিক্ষা, সংস্কার, এতা আমি পিতৃপুরুষরাংত পাসি। বারো 2 নম্বর, আমি সমাজেত্ত কিতা পাসি। পিতৃপুরুষর পিতৃপুরুষর এতারে আমি যেতা পাসি তারে পিতৃঋণ বুলতারা, বারো সমাজরাংত যেতা পাসি তারে সমাজ ঋণ বুলতারা। সমাজরাংত আমি কিতা কিতা পাসি? সংস্কৃতি এহান আমি সমাজরাংত পাসি। আরাকৌ বিভিন্ন অনুষ্ঠান প্রতিষ্ঠান আমি সমাজরাংত পাসি, যেতা আমি অন্তর্গাঁথনি বা ইনফ্রাস্ট্রাকচার বুলে পারিয়ার। ইনফ্রাস্ট্রাকচারর ভিতরে আহেরতাই আমার গাঙঘরে বা সমাজে শিক্ষানুষ্ঠান কতিহান আছে, মন্দির মালঠেপ আছে না নেই, পথঘাট, বিজুলি, পিনার পানি, computer centre, club, খেলার ফার্ম, লেরিকর সালা মানে লাইব্রেরি, বারো জলসিঞ্চন অবস্থা, আর আর বিভিন্ন সংগঠন, যেমন ইমাইন্দলর সংগঠন কিতা আছে, মুনিমানুর সংগঠন, যেমন গাঙর সভাহান থানা লাগের, গাঙ এহানর ব্যবস্থাপনা ঠিক করানিকা, ওজারেলর সংস্থাহান থানা লাগের, যেতাই সমাজ এহানত শিক্ষার ব্যবস্থা কিসাদে অনা থকর, কোন কোন শৌর কিতা কিতা কোয়ালিটি আছে, গুণ আছে, ঔতা নিরূপণ করিয়া, ঔতারে উপদেশ দেনা, ঔতারে পথ দেহুয়ানি, বারো ছাত্রর সংস্থা আহান থানা লাগের, খেতিয়ালার সংস্থা আহান থানা লাগের। ঔতার গজেও আমার সমাজর কেন্দ্রীয় অনুষ্ঠান কিতা কিতা আছে, যেমন মহাসভা, মহাসভার অধীনে যেতা যেতা সাহিত্য সভা, সাহিত্য পরিষদ, রাধা মাধব সেবা পূজা কমিটি, এসাদে করে যেতা যেতা আমার কেন্দ্রীয় সমাজ এহানর কেন্দ্রীয়ভাবে যেতা যেতা অনুষ্ঠান আছে, ঔতাও আমি ঋণর ভিতরে, সমাজ ঋণর ভিতরে ধরে পারিয়ার। এবাকা আহিক সম্পত্তি এগদে, বাতর বারার সাইডহানাত। মি আগেই মাতলু, বাতর বারাদে সম্পত্তি থার, ঔতারে আধুনিকভাবে রিসোর্সেস বুলতারা, অর্থাৎ যেতা আমি পাসি sources of fund, ঔতারে আমি কি রিসোর্স মানে সম্পত্তিত পরিণত কিসাদে করে পারেসি। সম্পত্তি এতা দুই ধরনর আছে, দৃশ্যমান সম্পত্তি বারো অদৃশ্যমান সম্পত্তি। এ দৃশ্যমান সম্পত্তির ভিতরে 1 নম্বর মানু, যেতারে আজিকালি হিউম্যান রিসোর্স বা মানব সম্পদ বুলতারা। 2 নম্বরে পশুধন, যেতা আমি দেহিয়ার, আমার গুরু মহিষ, কিতাকিতি যেতা আছে ঔতা। 3 নম্বরে ঔতা ছাড়া যেতা আমার সমাজর ঘরর সম্পত্তি আছে, যেমন গাড়ি, মোটর, যেতালো আমি ইনকাম করানির সুযোগ হংকরেসি। এরে চারিওতা দৃশ্যমান সম্পত্তির ভিতরে পড়ের। আর ডাঙর ভাগ আহান অইলতাই অদৃশ্যমান সম্পত্তি। সম্পত্তির মাঝে মানুয়ে আহিত না দেখিল সম্পত্তি একটা আছে, যেমন মানুর গুণ, এ পরিবার আহানাত যেতা আছি বা সমাজ আহানাত যেতা আছি, এতার গুণ কতিহান আছে। তার পিছনে 2 নম্বর হাক এহানও আমারতা সম্পত্তিহান, যে হাক এহানর অনুসরণ লইয়া আজি মি টটরাউরি, অর্থাৎ ওয়েব। তার পিছনে সৌরশক্তি, বায়ু শক্তি, এতাও আমার সম্পদ। এতারে আমি যত কামে লাগা পারতাঙাই, তত আমার আয় বাড়তই। সম্পত্তি কিতারে মাততারা? যেতার ব্যবহার করিয়া আমি ইনকাম হংকরে পারতাঙাই, ইনকাম করে পারতাঙাই, ঔতারে আমি সম্পত্তি বুলিয়ার। হান্তে এবাকা কথাহান অইলতাই, যেতা যেতা আমি সমাজ ঋণ বারো পিতৃ ঋণ ঔতা, যেহেতু আমার সমাজ এহান ব্যবসায়ী সমাজহান নাগই, বা ব্যবসায়ী অনুষ্ঠানহান নাগই, ঔহানলো এতার যেহান অ্যাকাউন্টিং সিস্টেম, ঔহানরে ফান্ড সিস্টেম বুলতারা। অর্থাৎ ঔহানাত নিজর যেতা অন্তর্গাঁথনি আছে, সমাজর ঔতারে সমাজর ফান্ড বারো পিতৃপুরুষর ঔতারে পিতৃপুরুষর ফান্ড বারো নিজর ঔতারে নিজর যেতা আছি, যেতা আমি কন্ট্রিবিউট করেছি, যেতা আমি যোগ দেছি, যেমন আমি পয়সা নিয়োগ করেছি নিজরাংত, বারো অন্যান্য সম্পদ আমি করেছি, ঔতারে নিজর ক্যাপিটাল বুলতারা বা ক্যাপিটাল ফান্ড বুলতারা। হান্তে এবাকা কথাহান অইলতাই মি বিশেষ করে এতার মা মানু সম্পদ বারো অর্থাৎ মানব সম্পদ বারো মানুর গুণ বিকাশের কিসাদে আমি অনুষ্ঠান এতা ব্যবহার করিয়ার। এরে অনুষ্ঠান এতা যেতা আছে তা হাব্বি মানুর গুণ বিকাশর কা বুলিয়া করানি আছে তা। মানুর যেতা অভাব অভিযোগ ঔতা পূরণ করানির কা আছে তা। তা থকেয়া মি যেতা যেতা সম্পদর নাং মাতিয়া গেলুয়া, ঔতার মাঝে মানব সম্পদ এহান কিসাদে আমি হবা করে বিকাশ করে পারতাঙাই। যত এহান আমি হবা করে বিকাশ করে পারতাঙাই, ততই আমার সমাজহান গজেদে কাইতই, আমি গজেদে কাইতাঙাই। এহানর মা মি আজি জোর দিতেউ তাই, আমার 1 নম্বর কথাহান অইলতাই মূলহান, যেহান আমি সংস্কৃতিত্ত পাসি বিয়া। এ বিয়া এহান আজিকালি এহান খেলা নংকরেছি। এ বিয়া এহান যদি আমারতা ঠিক ঠিক আমার দর্শন অনুসারে অর, ঔহান অইলে আমার যেতাই বিয়া করতাই ঔ জোড়া ঔহানরতা ভবিষ্যতে কোনো অসুবিধা নাইয়া, নরা পানি কম অইয়া, ছয়নাম নাইয়া, বারো বংশাবলী হবা করে পাল করে পারতাই। এহান নেয়নির ফলে, এহান ঠিক নাইলে, এরে বিয়া, আমার হেয়ক মৈলকর ভিতরে ছয়নাম অর, বিভিন্ন বিপদ আপদ আহের, শৌ সুমারা ঠিক মতো পাল করে নোয়ারতারা। ঔহান অইয়া, আমি ঔহানর উদাহরণ আহান মি দেনা মনে করিতাই, চেইক আমার সমাজে বহু পরিবার অত্যন্ত গজে কাশিলাগা, সুনামর সহিত কাশিলাগা। তানু এবাকা তানু বংশহীন। কিয়া ইলতা? এহান, এরে বিয়ার আমার দর্শন এহান ঠিক মতো পালন না করানির ফলে এসাদে আমি ভোগাত পড়েসিতা। আমার দর্শনহান কিহান, আমারতা ইলতাই বিয়া এহান রাধা কৃষ্ণর মিলন। আমি চেইক এহানাত আটহান পার্টি আছে বিয়াহান সংক্রান্তে। 1 নম্বর ইলতাই বরগ, 2 নম্বর কইনাগ, 3 নম্বরে দিয় দিকর গার্জিয়ান, 4 নম্বর পুরোহিত, 5 নম্বর ইসালপা ডাকুলা, বারো বৈষ্ণব। এতা হাব্বি এ বিয়া এহানরে রাধাকৃষ্ণর মিলন বুলিয়া চানাত যিতারাগাতা। অন্য সমাজে মাততারাতাই বিয়া খানাত যিয়ারগা, আমার সমাজে মাততারাতাই বিয়া চানাত যিয়ারগা। এরে দর্শন এহান। আমি কইনাগ বরগ যেবাকা আহের ঔহান, আমার এনালাইসিস করলে, সিস্টেম এনালাইসিস যদি করিয়ার, ঔহান অইলে কৃষ্ণ দূরেত্ত আহের, তা আয়া আকপেই জিরানি লাগের, ঔহানলো আকপেই পইলা জিরেইতারাতা। ঔপেই আমি তার শ্রম বাগিয়ার, তার পিছেদে তারে বার্তন করিয়ার যে প্রভু আহেদে সভাহানাত আয়া বহে দিয়া বুলিয়া। বার্তন করতেগা যেগ বার্তন উলিওগই, ঠেং টিং দিয়া বার্তনহানর সামগ্রী দিয়া হমা দিয়া আহে। তার পিছেদে বরগ আইতই, আইলে পথে বারো চরণ সেবা করিয়ার। ঔ চরণ সেবা ঔহান প্রভুর নাঙে আমি চরণ সেবা করিয়ার। তার পিছেদে তারে ঙক করিয়ার। তার ঙক করানি ঔহানও আমি হারপেয়ার, কিসাদে করিয়ার ঔহান হাব্বিও হারপাসি। তার পিছেদে আয়া ইয়গত, মালঠেপগত হমিতইহা, আসরে হমিয়া, পইলা ঘটগ হমাইতই, অর্থাৎ যেপেই প্রভুর আসন দেসি ঔহান, তার পিছেদে পুরোহিতগ হমাইতই, তার পিছেদে পালাহান বাবক বৈষ্ণব পরে হমা দিয়া, কারণ ভগবানে মাতেছে যে বাবক বৈষ্ণব মরাংত শ্রেষ্ঠ। ঔহানলো তারে হমা দিয়া, এফির উত্তরেদে ফামহান তারকা ঠিক করানি আছে, ঔপেই পইলা বহিতইগা। বহিতেগাও আসন ঔহান তিন খুরুম হমা দিয়া বহের। তার পিছেদে বাকি যেতা অনুষ্ঠান, থঙিনা, তারপরে খুসাপি, এতা কিতা দিয়া দেনার পিছেদে কইনাগই উতালো সাজতই। সাজানির পিছেদে পালাহান অবশ্য আগেত্তই করতারা। তার পিছেদে সাজনহান দিতাই, গুরু বন্দনার পিছেদে, তার পিছেদে বড় করে বহুইতাই ফামে। ফামে বহুইতেগা আপনারা যে খেয়াল করবা যে আসন ঔহান তিনখুরুম হমা দিতই। হমা দিয়া কাপ আহান থইয়া পিঠিয়েদে বহেরতা। এরে কাপ এহানর অর্থহান কিহান? কাপ এহানর অর্থহান যেতাই প্রভুরে মুঙে বহিয়া বরগ পিঠিয়েদে বহেরতা। ঠিক ঔসাদে কইনাগৌ আয়া বইতেহা ঔসাদে কাপ আহান থইয়া, কইনাগো যেবাগা বুলিয়া বইতেগা উপেই কাপ আহান থইয়া, ঔহানাত শ্রীমতী রাধারে বহুইয়া, তেই পিঠিয়েদে বহিরিতা। তার পিছে কন্যাদান যেহান অর ঔহান কন্যাদাতাই দানর মন্ত্র কিতা পাঠ করানির পিছেদে বরগরে সাজারাং হমাদে কাত করের। কিয়া? প্রভু নিংকরিয়া, মি আজি মোর নিঙল শৌ এগ প্রভুরাং কাত করুরিতা, প্রভুয়ে এগর শুভাশুভ হাবি ঙাক করে দিস বুলিয়া তারাং কাত করিয়া হমাদেরতা। তার পিছেদে পালাহানে, কইনাগ দানর পিছেদে দানর সামগ্রী দিতাই। তার পিছেদে পালাহানে কইনাগ বুলানির ব্যবস্থা করতাই, বারো এলাও করতাই। এরে পালার এলাত হাব্বি এরে রাধাকৃষ্ণর মিলন সম্পর্কে অর্থাগিরি গিথানি। তা থকইয়া, এহান আমার পবিত্র অনুষ্ঠানহান। এরে এহান যদি আমারতা ঠিক অর, এরে ছয়হান সাতহান পার্টি যেতারে আমি নাং ধরলাং, এতা হাবি আখান উদ্দেশ্য না থাকর। কিসাদে প্রভুর এরে মিলন এহান হবা ইয়া যারগা, এহান উপভোগ করানি, বারো প্রভুর সেবাহানাত ব্যতিক্রম নানা এহান। তার পিছেদে কইনাগো বিয়া লমইয়া বরগরে নিতাইগা, বরগরে গার্জিয়ান পরিচয় করিতাই ইত্যাদি ইত্যাদি। তার পিছেদে হাবিত্ত গুরুত্বপূর্ণ কামহান অইলতাই কইনাগরে আমি কিসাদে বরগর গরে ঙক করিয়ার। এহান লক্ষ্মী স্বরূপা জ্ঞান করিয়া হৌরিয়ক বা যে গার্জিয়ান থাইতারা উতাই ঙক করানি থকর মুহূর্ত ঔহান, হবা মুহূর্ত আহানাত গরে বরানি থকর। এসাদে করিয়া বিয়াহান যদি হবার, ঔহান অইলে হাব্বি যেতা যেতা পার্টি এপেই মাততে গেলাঙ্গা, এতারতাও পুণ্য বারো ভবিষ্যৎহান হাবি পুণ্য। প্রভুর লগে যদি মনহান একান্ত ইয়া নিঙলগ কাত করিয়ার, ঔহান অইলে প্রভুর তাতে লগ্নর বিশেষ প্রয়োজন নেই। যেবাকাও প্রভুর লগ্ন, ঔহানলো লগ্নতা আমারতা বিশেষ গুরুত্বপূর্ণ নাগই বুলি আমি খালকরুরি। এরে বিয়াহান লমনির পিছেদে 2 নম্বর কথা বিষয়হান মি আনুরিতাই, কিসাদে দারা পাল করানি। এরে দারা পাল করানির বিষয়হান পুরী জেলেই বই লোকেইরে আমার গাঙর যেতা মহিলার অনুষ্ঠান আছে, এতাই কিসাদে দারা পাল করানি এহান হিকানি থকর। নাইলে কিতা অর, আমার সিলটি মানে মাতলাপারা, আন্দারে উন্দারে পল বাই, খোদাই দিলে মাছ পাই। অর্থাৎ আমি দারা পাল করানি না জানি বুলিয়া, যেগ পেইতাঙাই উগলই আমি সন্তুষ্ট ইয়ার। ঔহান নাগই গিরিগিথানি। কথাহান অইলতাই, আমি প্ল্যানড বা আগেত্ত ঠিক করানি লাগতই যে কুম্বাকা আমি দারা পালকরতাঙাই, কিসাদে দারাগো পালকরতাঙাই, ঔগর গুণ কিহান অনা থকর, এহান আগেত্ত বর কইনাই লেপ করানি থক। যেমন আমি মহাভারতে পাসি কুন্তী মার কথা। কুন্তী মাই খালকরল, মি রানীগ অয়া থাইলে রাজ্যহান থাইতই। ঔ রাজ্যহানাত যদি পালন করুরি, ঔহান অইলে মোরতা ধর্ম লাগতই। ধর্ম প্রতিষ্ঠা করানির কা বুলিয়া তা যমরাজারে আহ্বান করিয়া শৌ আগ অইলি, যেগর নাম যুধিষ্ঠির, যেগ অতি সত্যবাদী, ধর্ম অবতার বুলিয়া খালকরিয়ার। 2 নম্বরে তেই খালকরল তাই রাজ্যহান চালিতে গেলেগা পাঙ্কালরও দরকার। ঔহানলো তেই বায়ু দেবতারে আহ্বান করিয়া তার ঔরসে তেই ভীমর শৌগ হিসাবে পেইল। ভীমর শক্তি কিতা কিতি তাতে আমি হাব্বিও হারপাসি। তার পিছতে তেই 3 নম্বরে খালকরল তাই যে পাঙ্কাল অইল, কিন্তু যোদ্ধা লাগে। যোদ্ধা যদি নিপুণ যোদ্ধা নাইতারা, রাজনীতিজ্ঞ নাইতারা, ঔহান অইলে রাজ্যহান তিষ্ঠিয়া থানা হুদ্দা ধর্ম বারো পাঙ্কাললো নার। বিদ্যা লাগতই, অস্ত্রবিদ্যা, এতা শাস্ত্রবিদ্যা, এতা কিতা হাবি লাগতই হানতে। তেই পিছেদে ইন্দ্ররে আহ্বান করিয়া অর্জুনরে পেইল। তার পিছেদে পাণ্ডুগিরকে মাততাই গিথানক, অইলগা, তিনগো হাবি শৌ পেইলে নাই, তিনগোত্ত নিয়াম পানা না থকর, তিনগোত্ত নিয়াম অইলে ঔতা দুশ্চরিত্রবান অইতারা। হানতে তি তোর মাহিহান মাদ্রীরাং দাদে। তেও শৌ আগ পাক বুলিয়া মাদ্রীরে দিয়া, তার পিছেদে তেই অশ্বিনী কুমার দ্বয়রে আহ্বান করিয়া নকুল সহদেবরে পেইল। এসাদে করে প্ল্যানড চিলড্রেন এতারে মাততারাতা। আমারতাও ওসাদে ঠিক করানি লাগতই, কুম্বাকা আমি দারা পালকরতাঙাই, কিসাদে দারা পালকরতাঙাই, কোন কোন গুণ বিশিষ্ট দারা পালকরতাঙাই। যেমন আমারতা ভুবনেশ্বর সাধু ঠাকুরর দেখি পরম ভক্ত লাগের, না আইনস্টাইনর দেখি বিখ্যাত সায়েন্টিস্ট লাগের, না টাটা বিড়লার দেখি বিখ্যাত বিজনেসম্যান লাগের, আম্বানির দেখি, না আমারতা রাজনীতিবিদ, মোদির দেখি রাজনীতিবিদ আগ লাগের, অটল বিহারী বাজপেয়ীর দেখি রাজনীতিবিদ লাগের, না আমারতা সাহিত্যিক লাগের, না অন্যতা লাগের, হবা ইসালপা, হবা ডাকুলা, হবা খেতুয়াল লাগের, এতা আমি আগেত্ত ঠিক করিয়া, ঔ অনুসারে, ঔ মুহূর্ত, ঔ দিন পর্ব চেয়া আমি দারা পালকরানি আগবাড়ানি থকর। এহানর উদাহরণ আহান, এহানর লগে গর্ভ সংস্কাররও সম্পর্ক অত্যন্ত নিয়াম। আমি গর্ভ সংস্কারর বিষয়ে অভিমন্যুর য়ারি মহাভারতত্ত হুনিয়ার, এবাকাও যে রামায়ণ মহাভারত চেয়ার, উতাতেও গর্ভ সংস্কার, লব কুশর গর্ভ সংস্কার কিসাদে করেছি, এতা হাব্বি আমি চেয়ার। তা থাকইয়া, গর্ভ সংস্কার এহান, মোর কথাহান অইলতাই, মালক এগর গর্ভত থাইতে আমি শৌ এতার গুণ বিকাশ করানি থকর। আমারতা গাঙগরেদে এসাদে মানু গ্রুপ আকেইহান থানা থকর, যেতাই ভবিষ্যৎ মালক এগরে উপদেশ দিয়া, তেইর গর্ভত যেগো দারাগো আছে, ওগরে কিসাদে শ্রেষ্ঠত্ত শ্রেষ্ঠ গুণবান করিয়া তুলানি। বারো বিশেষ করে এহানাত সময় জ্ঞান গর্ভবতী মালকরে হারপুয়ানি লাগের। কিসাদে সময়ে সময়ে কাম করানি, কিসাদে সময়ে প্রভুর নাঙ লনা, ওম জপ করানি, গর্ভত থাইতে কমসে কম 4 বা 5 মাহাত্ত মালক গিথানক এগই আধা ঘন্টা ওম জপানি লাগের জবর জবর করে। এসাদে ব্যবস্থা, সুব্যবস্থা যেবাকা থাইতই এবাকা আমারতা গুণবান শৌ জরম অইতাই বুলিয়া মোর দৃঢ় বিশ্বাস। এহানর উদাহরণ আহান দিউরিতাই। মুদি গিরকর মালকরে আঙকরলাতা, হে গিথানক, তি কিসাদে এসাদে হবা শ্রেষ্ঠ রাজনীতিবিদ আগো জরম দিলেতা? তেই মাতল, হাই, মিতে ঔ সময় কিহান করেছিলু ঔহান মাতানি নুয়ারতৌ, অত মনে নেই, কিন্তু আখান্তে কথা মনে আছে যে ঔ সময় মোরে মোর গিরকগই নিক্কার দিন মহাভারত এহান পাকরিয়া হুনিল। যেহানর ফলে মুদি কৃষ্ণর ডেকি বিখ্যাত রাজনীতিবিদ আগ অইয়া আজি পালসে। 2 নম্বর, সোনু নিগমর মালকরে আঙকরল, তি কিসাদে এসাদে নিখুঁত গায়ক আগ জরম দিলেতা, পালকরে পারলেতা? তে সোনু নিগমর মালকে মাতলতা, হাই, মি যেবাকা শৌ এগো গর্ভত আসিলু পেই, লতা মঙ্গেশকরর এলা তা নিয়াম হুনানি মনিলু। জবর নুঙেই পেইলু, বারো মনে মনে কল্পনা করলুতা, মোর যেগো দারাগো পালইতই এগো যদি এসাদে তেইর ডেকি বিখ্যাত গায়ক আগ অর বুলিয়া খালকরতে খালকরতে মি এরে দারা এগো পাসিলু। এসাদে বহু উদাহরণ আমার মহাভারতেও আছে। তার পিছনে বিভিন্ন আজিকালি গর্ভসংস্কার বুলিয়া আমার নেটেও থার, ইউটিউবে ঔতা পাকরানি, ঔতা চেইলে হারপেইতারাগই, মি মাতুরিহান বুলিয়া নাগই। তার পিছনে এরে শ্রেষ্ঠ গুণ মানু আগরাং যেতা থানা থকর। ইজ্ঞা অধ্যয়ন দানানি তপঃ সত্য ধৃতি ক্ষমা অলোভ। এসাদে আটহান গুণ মানু আগরাং থানা লাগে। ইজ্ঞা মানে জ্ঞান। জ্ঞান আমার দারাগো যেগো পালইতই উগো জ্ঞানীগ অনা থকর। অধ্যয়ন, অর্থাৎ জ্ঞান এতা পেইলতে গেলেগা অধ্যয়নর স্বভাব, অর্থাৎ লেরিক পাকরানির স্বভাব এহান থানা লাগতই। 3 নম্বর, দান। মানুরে দান করানি এহান হিকানি লাগতই, বা আমার অনুষ্ঠান প্রতিষ্ঠানে দান করানি এহান হিকানি লাগতই। 4 নম্বর, তপস্যা, অর্থাৎ নির্জনে বা সংগোপনে কিসাদে কিসাদে পাকরানি বা অভ্যাস করানি লাগে। হয়তো আমি দৌরে স্মরণ করলাং, নাইবা নির্জনে আমি ডাঙর ডাঙর কথা, এই লেরিক পাকরলাং, পাকরিয়া জ্ঞান আহরণ করলাং। সত্য, অর্থাৎ সত্যহান আমার গিরিত থানা লাগের, আমার দ্বারাং সত্যহান থানা লাগের। সত্যবাদী, যেমন আমার যুধিষ্ঠির গিরকর দেখি সত্যবাদী অনা লাগের, ধার্মিক অনা লাগের। ধৃতি অর্থাৎ ধৈর্যবান অনা লাগের, চরম ধৈর্যশীল মানু আগ অনা লাগের। আমি দেখলাং এই যুধিষ্ঠির কিসাদে ধৈর্যশীল মানু। তার পিছনে ক্ষমা। আমি কোনো আগই যদি আমারাং দুষ করতারা, ঔহান অইলে ঔগরে ক্ষমা করানি ঔহানও হিকানি লাগের। অলোভ, অর্থাৎ লোভ লালসা নিয়ামহানা না থকর, অর্থাৎ আমি যেতা পাসি, আমি যেতা অর্জন করেসি, অর্থাৎ আমি সন্তুষ্ট অনা থকর, মানুরতাত লোভ লালসা করিয়া কাটানি, ঔহান অইলে আরো পাপহান। অবশ্য হাই যে মানুরতা দেখিয়া আমিও খানি নিজে নিজে চেষ্টা করিয়া আমি ডাঙর অনার চেষ্টা করানি ঔহান লোভে না পড়ের। এসাদে করিয়া গিরিগিথানি দারা যদি পালকরিয়ার, বিশেষ করিয়া সময় সম্পর্কে জ্ঞান এহান, শৌরে এরে এতা হাব্বি জ্ঞান আমি মালকর গর্ভত থায়া, দিয়া থইলে, তার পিছেদে আমি যেগো দারাগো পালইতৈ উগো, আমার মানু মাততারা নাই, এগো মালক এরাদিয়া জরম দেসেগো বুলিয়া। ঠিক ঔসাদে সিদ্ধ পাল পাইয়া জরম অইতারা। যেমন আমারতাও নেইতে নাগই, পরম পূজনীয় সাধু ঠাকুর গিরক আজন্ম ভক্তগ, এসাদে আগেত্তই প্রভুর ইয়েলো, কৃপালো জরম অসেগ। ঔহানলো জরম অয়া উতা অতি হুরকাং অইতেত্তও দৌর সেবা করেসে, ঔহান আমি হাবিও হারপাসি। এসাদে অনেক আজন্ম, যেমন বিবেকানন্দ আজন্ম সাধকগ, রামকৃষ্ণ পরমহংস আজন্ম সাধকগ, ভক্তগ। এসাদে মালকর পেটে থাইতে যত গুণ এতা দিয়া পারিয়ার, ঔহান অইলে আমি পরিপক্ক অইয়া জরম অইতৈ। কথা আসে গিরিগিথানি, মালকর পেটে থাইতে 6 মাহাত্ত 9 মাহ 10 মাহ বা 5 মাহাত্ত 9-10 মাহ এতাত মানুর মগজগ, শৌ এগর মগজগ ডেভেলপ অর। এ সময়হানাত বিশেষ করে পিঠির দিকে 7ত্ত 10 পেয়া এহান তা মালকর পেটে আখুলাগ থার। হানতে তারাং অন্য কোনো সংসারর কোনো শব্দ শাব্দ কোনো কিছু নাপেইতারা, নাপার। হানতে তা যেতা মালকগই করিরি, যেতা মালকগই চেষ্টা করতই, ঔতাই তা পেইতই। যেমন অভিমন্যু গিরকর য়ারি আমি মহাভারতে হুনিয়ার, তা মালকর পেটগত থাইতেই বুহত হমানির কথা হারপাসিল। তারও তা বুহত কিসাদে হমানি ঔহান হিকলো, কিন্তু মালক ঘুমজে পড়ানিয়ে বুহগত্ত কিসাদে নিকুলানি ঔহান অর্জুনরাংত হুনে নুয়ারল। ঔহানে তা ঔ জ্ঞান ঔহান নাপাসিল তা। এসাদে করে আমি মহাভারতর বহুত কাহিনী, শাস্ত্রর বহুত কাহিনী আমি হুনিয়ার। এবাকা কথাহান অইলতাই, এরে বিয়ার সময়হান, এহানও আমারতা খানি হারপানি থক। আজিকালি কিহান অসে, 30 বছর লালইয়া নিঙলে তারে বিয়া দেনার ফলে সৌ সুমারা আগর গজে বা সুপুং নাপিতারাতাও আসি, ঔসাদে অসে। গিরিগিথানি, আমার মানু যেহেতু এটা সম্পদ আহান, আমারতা মানু কমইলা নাতে আমারতা সম্পদ এহান কমো যারগা। বা নিঙল আগো যদি বারাদে যেইরিগা, বা মুনি আগো যদি বারাদে বিয়া করেরগা, ঔহান অইলে কিন্তু আগ গেলেতা নাগই। আমার মানব সম্পদেত্ত কমেও তিনগ আমারতা বাদ পড়িলতা। তা থাকে আমি মানব সম্পদ হারেইলাং, এহান আমি হারপানি লাগতই। আহান কথা মি এপেই উল্লেখ করানি মনাউরি, ঔহান অইলতাই, গিরিগিথানি আমি হারপাসি যে জন্ম, মৃত্যু, বিবাহ এ তিনহানাত আমারতা কোনো অধিকার নেই। অর্থহান কি? এহানাত বিধাতার নিয়ম অনুসারে, ভগবানর ইচ্ছা অনুসারে আমি জরম অয়ারহা, ইচ্ছা অনুসারে আমি বিয়া করিয়ার, ইচ্ছা অনুসারে আমি পিত্ত সংসার এহানাত্ত যিয়ারগা। হানতে কথাহান অইলতাই, অর্থহান অইলতাই কিহান? যে আমারে দিয়া পেঠারতা ভগবানে, যে যাগা, তোরে মি এতা এতা গুণ দিলু, এতা বিকাশ করিয়া তি তোর নিজর উন্নতি করগা, তোর পরিবার ঔহানর উন্নতি করগা, তোর গাঙ ঔহানর উন্নতি করগা, তোর কুল ঔহানর উন্নতি করগা, তোর সমাজ ঔহানর উন্নতি করগা, বারো তার মাধ্যমে দেশ এহানর উন্নতি করগা, পৃথিবী এহানর উন্নতি করগা। এহান নাই কথা। তা থেকে আমি এতা সৌ সুমারারে হারপুয়ানি লাগতই। হারপুইলেহে তানু তানুর এই জ্ঞান এতা পকইলে তানু তানুর কর্ম দৃঢ় অইয়া থাইতাই। তার পিছেদে এরে যে নুয়া আমি ধারা পালকরানি এহান এবাকাতে মাতলু, আর তাও ডিটেইলস যদি অর, ঔহান অইলে মি হবা সৌ সুমারা পানা বারো গর্ভ সংস্কার বুলিয়া প্রবন্ধ আহান নুয়া দৃষ্টিত পাবলিশ আছিল। ঔহান খেয়াল করলে ঔহানাত হাবিতা ডিটেইলস আছে। তার পিছেদে এবাকা যেতা থাইলা, অর্থাৎ নুয়া জরম অইলা ঔতাতে ঔসাদে গুণবান অইতাই। যেতা অলরেডি এবাকা পে আসি এতাতে, এতারেতে কিসাদে আমি উন্নত করানি। ঔহানলো মাতুরিতা গিরিগিথানি, আমার যেতা ইনফ্রাস্ট্রাকচার অনুষ্ঠান আছে, মি আগে মাতে গেলুগা, ঔতা বিশেষ করে গাঙঘরর ইনফ্রাস্ট্রাকচার অন্তর্গাঁথনি হবা না লাগতই। এতারে বিশেষ করে যেতা ওজারেলর অনুষ্ঠান আহান গাঙে থানা থকর, আমার তাতে সমাজহান ওজারেলর গজে নির্ভর করিয়া চলেছি সমাজহান। প্রত্যেক গাঙহানাত দুগো, তিনগো, চারিগো, পাঁচগো, 10গো পেয়া ওজারেল আছি। তানু খালকরানি লাগতই যে আমি আমার গাঙ এহানর সৌ সুমারারে কিসাদে আমি মুঙেদে আগবাড়া পারতাঙাই। আমি কলেজে, স্কুলে দেখিয়ার যে বছরে আকখুরুম এনুয়েল উইক, বার্ষিক ইয়ে করিয়ার, ঠিক ঔসাদে প্রত্যেক গাঙে এরে ওজারেল এতা, ওজারেল বুলতে হুদ্দা শিক্ষার কথা, মাস্টারর কথা মাতুরিহান নাগই। মাস্টর, কলেজর মাস্টর, ইউনিভার্সিটির মাস্টর হাব্বি বারো যেমন ডাকর ওজা আছি, ইশালপা ওজা আছি, রাসধারী আছি, এতা হাব্বি আকসাটে অনুষ্ঠান, অর্গানাইজেশন আহান করানি থক। প্রত্যেকগই প্রত্যেকগর দিক উতা কারাং শৌতারাং কুঙ্গদে কারাং কিতা আছে উতা চানা লাগতই। চেয়া উতারে ঔগদে ইল করানি থকর। বিশেষ করে এহানে লিয়াতাই আমার কেরিয়ার গাইডেন্সর পৈলাকার স্টেপহান। এহান যেবাকা ঠিক অইতই গাঙে, ঔহান অইলে আমার সমাজহান তাপ্প তাপ্প আমি গজেদে কাইতাঙাই, ঔহান অবশ্যম্ভাবী। তা থকে গিরিগিথানি, সমাজর ইনফ্রাস্ট্রাকচার, যেতা অন্তর্গাঁথনি অনুষ্ঠান আছে, মি গা গেলুয়া, এতা হাবি পরিপুষ্ট করানি থকর। এতা হাবি পরিপুষ্ট ইয়া প্রত্যেকহানে কাম করলেহে আমারতা কাম অইতইতা। তা থকে গিরিগিথানি, খানি ডিস্টার্ব বুলিয়া আমি ক্ষমা চাউরি দর্শকরাং। আমি সম্প্রতির মাঝে মানুর কথা মাতলাং, তার পিছেদে আকাশ হাক এহানও আমারতা সম্পত্তিহান। আজি মি যে টটরাউরি, গিরিগিথানির মুঙে টটরাউরি, এহান এরে আকাশ এহানর অবলম্বনে আমার যেতা উদ্যোক্তা গিরিগিথানি আছি, ঔতাই করে পারলা। তার পিছেদে 2 নম্বর বায়ু, বৌ এহানও আমারতা শক্তি আহান, এহানরেও আমি ব্যবহার কিসাদে করানি হারপানি লাগতই। 3 নম্বর সৌরশক্তি, এহানও আমি কিসাদে ব্যবহার করানি, এতা আমার গাঙর কমিটি ঔহানে, গাঙ সভা ঔহানে এতা হাবি ইয়ে করি, চিন্তা করিয়া কুঙ্গই কিসাদে পারতাই কিসাদে করে আমি গভর্নমেন্টরাংত এরে ইনফ্রাস্ট্রাকচার যদি কমর, অনুষ্ঠান এতা কমর, ঔহান অইলে আমি কিসাদে পানা, কিসাদে মেক আপ করানি, এহান চেষ্টা করানি লাগতই। এসাদে গিরিগিথানি, আর আকখান কথা মাতিয়া মি মোর বক্তব্যহান লমকরুরি। কথাহান অইলতাই, আমি খৈনাং গাছ এজাররে আমার মানুয়ে বা হিন্দু মানুয়ে পূজা করে। কিয়া? খৈনাং গাছ এতা এজারে কিহান গুণহান আছে? খৈনাং গাছ এজারে দেখবাং যে পৈলা গাছ যার উঠতই, উগর লগে আরাকউ পিছেদে যেতা উঠতই, তা বেড়া বেড়ি দিয়া গাঠি অইয়া থায়া আকজাররে আকজাই কল, আকজাররে কল করিয়া পাঙ্গালপা অইয়া বিরাট গাছ আকজার অর। ঠিক ঔসাদে আমার গাঙগরর মানু যেতা আছি উতা, অনুষ্ঠান আছি উতা, হাব্বিয়ে এরে খৈনাং গাছ দেখি আগরে আগরে ওই বেড়া বেড়ি দিয়া, আকতারে আকতারে বেড়া বেড়ি দিয়া, ডাঙর মহিরুহা আহান অইয়া থানা, যেতা গাঙে আছি, যেতা বাহিরে আছি, হাব্বিয়ে গাঙ এহানর উন্নতি কিসাদে করানি, এরে অনুষ্ঠান প্রতিষ্ঠান এতা হংকরিয়া কিসাদে উন্নতি করানি, শৌ সুমারারে কিসাদে আমি গুণবান করানি, এহানর কা বুলিয়া চেষ্টা করানি থক। এহান মাতিয়া মোর পূর্ববর্তী যেতা যেতা বক্তব্য থইয়া গেছিগা, ঔ গিরিগিথানিরাংত যেহানি পাসু, ঔতার কা বুলি আমি কৃতজ্ঞতা স্বীকার করুরি। বিশেষ করে বাংলাদেশের যেগি মানুগি, যেমন সুশীল, ডক্টর রঞ্জিত, হেমন্ত বা এসাদে যেতা যেতা মাতিয়া গেলা, চমৎকার মাতিয়া গেলা। ডক্টর রঞ্জিত হগদে বাংলাদেশে, বারো ডক্টর স্মৃতিকুমার বা আরাকৌ কতগ আসি, এরে সাহিত্যিক এতাই আমারে ইন্টারন্যাশনাল রিপ্রেজেন্ট করতাইগা, করিয়া আমারে পালকরতাই এহান আশা থইয়া। বারো হাব্বিয়ে সমাজ এহানরে কিসাদে ঠিকঠাক করানি এহান চেষ্টা করতাই বুলিয়া হাব্বিরাং মোর হমা কাতকরিয়া, সাজারাং হমা কাতকরিয়া, মোর বক্তব্য এপেই লমকরলু গিরিগিথানি। নমস্কার।